ช็อกวงการ หลานสาวหมอลำดัง ประกาศขึ้นกับวงใหม่อีกแล้ว โอ้โหย จากเดิมที่ไปขึ้นกับวงเบิ้ลปทุมราชแม่นบ่ อยู่ได้ประมาณ 3-4 เดือน ประกาศขึ้นวงใหม่อีกแล้ว หลายคนจึงสงสัย สรุปรวมแล้ว วงบ่ได้ผิดอีหยัง เป็นกับโตศิลปิน มันบ่มีความอดทนเอง ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับหลานสาวหมอลำดัง ท่านผู้ชม FC แฟนคลับ น้องเชอรี่ นามวงศา ซึ่งอาทิตย์ที่ผ่านมากลายเป็นประเด็นฮ้อนแฮงเนาะ มีการจกไส้ของวงตระกูลฟังพ่อเอามาให้คนอื่นมาว่า สาดแนวเสียๆ หายๆ จนเฮ็ดให้ป้าลำพันธ์ออกมาตอบโต้ทันควันเนาะ โอ้ย ต่างฝ่ายต่างบ่ยอมไผ ถ้าว่ายังบ่มีการหยุด ก็จะมีความเสียหายเกิดขึ้นระหว่างทั้งสองฝ่าย หลังจากที่ป้าลำพันธ์ออกมาตอบโต้ น้องเชอรี่ก็บ่ยอมแพ้ ออกมาโพสต์พ่อคนใหม่ ตั้งแต่หนูเกิดมา ก็มีแต่พ่อเลี้ยงคนนี้แหละ ที่ให้ความอบอุ่นกับหนู ว่าซั่นเด้ สรุปแล้วอยากฝากไปถึงพ่อแขกหลอดของเพิ่นแหละว่า บ่เบิ่งแยงบ่หัวซาลูกสาวคนนี้ ใหญ่โตขึ้นมาก็เพราะพ่อเลี้ยงพ่อหน้า ว่าซั่นเด้ เรื่องราวเหล่านี้มันคงจะบ่จบง่ายๆ ถ้าน้องโพสต์ขึ้นมาแบบนี้ นั่นหมายความว่าน้องประกาศให้โลกได้ฮู้แล้วว่า ต่อนี้ไปน้องคงจะตัดความสัมพันธ์กับวงญาติทางพ่อเป็นแท้แน่นอน เรื่องราวคิดว่าจะจบเพียงส่ำนั้น อันสิ่งที่ทุกคนพากันเฮ็ดคลิปเฮ็ดข่าว ว่าน้องบ่มีความอดทน อยู่วงใดก็บ่ได้ ซึ่งหนึ่งในนั้นก็เป็นช่องเจบ่าวลาวเคยเฮ็ดข่าวเรื่องนี้แล้ว ก็มี FC แฟนคลับของน้องเชอรี่ หลายคนอยู่ เข้ามาต่อว่าต่อขาน มาด่าเจบ่าวลาวว่าแนวนั้นแหละแนวนี้แหละ สร้างเรื่องสร้างราว ใส่ข่าว ใส่ไข่ มาในมื้อนี้ทุกคนจะได้ตาสว่างเนาะ น้องธิดาลาวประกาศ โอ้ ขออภัย น้องเชอรี่ประกาศขึ้นวงใหม่เป็นที่เรียบร้อยแล้ว อยู่สาวน้อยก็บ่รอด อยู่เพชรลำเพลินก็บ่ฮอดปี แล้วไปอยู่อีกสองสามวงก็บ่ฮอดฤดูกาล มาขึ้นกับวงเบิ้ลปทุมราช หาก็เปิดฤดูกาลมาได้ 2-3 เดือน หนีไปขึ้นวงใหม่ ล่าสุดคือวงใด เดี๋ยวค่อยสิไปอ่านสู่ฟังเด้อ อันนี้ได้ข้อมูลมาจากเพจลำเพลินสตอรี่ ออกมาโพสต์เมื่อ 11 ชั่วโมงที่ผ่านมานี่ เพิ่นบอกว่าเชอรี่ พัท อันหยังนี่ พระราธิดาบ่ คันอ่านผิดต้องขออภัยเด้อ อ่านภาษาไทยบ่ค่อยได้ ประกาศสังกัดใหม่ เตรียมสาดความม่วนในวงปฐมออเดอร์โชว์ พร้อมโชว์ที่สี่ฐานเฟส งง พร้อมโชว์ที่สี่ฐานเฟส งงบ่ ข้อยก็งง นับเป็นความเคลื่อนไหวที่น่าจับตามองอีกครั้ง เมื่อศิลปินสาวสวย ความสามารถ น้องเชอรี่ ได้ประกาศข่าวการย้ายสังกัดครั้งสำคัญ โดยเข้าร่วมเป็นสมาชิกใหม่ของวงหมอลำน้องใหม่มาแฮง อย่างปฐมออเดอร์โชว์ หลังออกจากสังกัดเดิมที่ปทุมราช มันหยังนี่ คริตศิลป์ ที่เธอได้เข้าร่วมอยู่ก่อนหน้านี้ไม่นาน การตัดสินใจก้าวสู่บ้านใหม่ปฐมออเดอร์โชว์ในครั้งนี้ เชอรี่ก็พร้อมที่จะประเดิมขึ้นเวทีครั้งแรกในสังกัดใหม่ด้วยการแสดงสุดพิเศษ ในงานใหญ่อย่างสี่ฐานเฟสนานาชาติ โอ้ ที่จะจัดขึ้นในวันที่ 5 พฤษภาคมนี้ ท่านผู้ชม FC แฟนคลับ เป็นหยังหลายคนจึงจับตามอง หลายคนจับตาเบิ่งจับตามอง บ่ได้ว่าสิจับตาเบิ่งจับตามองว่าน้องจะสร้างสรรค์ผลงานอีหยังใด สำหรับข้อยจับตามองว่ามื้อใดน้องจะออกมาเคลื่อนไหว น้องไปขึ้นกับวงใหม่แรกๆ นะ แต่ละวงที่น้องไปขึ้นนะ เขาให้เป็นตัวดีตัวเด่นหมด เขาให้เป็นตัวชูวง อย่างวงที่ผ่านมานี่ วงของเบิ้ล ปทุมราชนะ อัดเพลงให้ เข้าห้องอัด แต่งเพลงให้ ได้รับสินค้ามาตางหน้าของวงไปโฆษณาอีก เป็นนางแบบให้กับวงอีก ส่ำนี้ยังบ่ดีอยู่วะ ก็คิดว่ามันจะดีแหละ ผ่านไป 2 เดือน เดี๋ยวก็เห็นน้อง วงใหม่นี่แหละ เดี๋ยวก็เห็นน้องออกมาโพสต์เคลื่อนไหว ถ้าประมาณ 2-3 เดือนบ่โพสต์เคลื่อนไหว อาจจะอยู่ได้ยาว คันถ้าอยู่ได้ 2-3 เดือน เห็นน้องออกมาโพสต์เคลื่อนไหว เป็นลักษณะคือน้อยอกน้อยใจ เป็นลักษณะคือท้อแท้ในชีวิต นั่นคือน้องเกียมโตออกจากวง เข้ามาอยู่วงมันเบิ้ล ปทุมราชนะ บ่ฮอดเดือน เห็นน้องมาเคลื่อนไหวแล้ว ท้อเด้ คือลำบากแฮงเด้ คือเมื่อยแท้น้อ ลักษณะแบบนี้นะ บ่โดนน้องก็ออก และคนที่จับตาเบิ่งจับตามอง บ่ได้จับว่าน้องจะสร้างสรรค์ผลงานหยัง สิจับเบิ่งว่าอยู่ได้จักเดือนน้อ หลายคนตั้งคำถามว่าจะอยู่ได้จักเดือนน้อ เพราะว่าน้องบ่ได้เป็นครั้งเดียวครั้งแรก น้องเป็นมาห้าวงแล้วบ่ บ่ต่ำกว่าห้าวงนะ ต่ำ เท่าที่ข้อยจื่อได้นะ ประมาณสี่ห้าวง หนึ่ง สาวน้อย สอง เพชรลำเพลิน สาม คือวงหยังเกาะ สาม คือวงของเฮียหน่อยบ่ ซานเล่าบ่ คันบ่แม่นซานเล่าก็อีสานนะ ต้องขออภัยที่จำบ่ได้ แล้วก็สี่ ของวงเบิ้ล ปทุมราช ห้า ก็วงใหม่ล่าสุดนี่อาจจะห้าวงหกวงแล้วท่านผู้ชม สรุปแล้วบ่เว้าหยังยาว จับตาเบิ่งภายใน 2 ถึง 3 เดือน ถ้าเห็นน้องออกมาโพสต์จ่ม นั่นหมายความว่ากำลังจะย้ายวงอีกแล้ว แล้วมาเบิ่งฤดูกาลปีนี้ หาก็เปิดฤดูกาลบ่พอเท่าใด น้องจะย้ายวงจักวง พวกเจ้าเตรียมปากกาเตรียมกระดาษเอาไว้จดเอาไว้ให้ดี ว่าน้องเชอรี่จะย้ายจักวง จะเป็นสาวน้อยร้อยวงหรือบ่ ท่านผู้ชม FC แฟนคลับ ก็ฝากฝังคลิปนี้เอาไว้ส่ำนี้แหละ ไผมักก็กดไลค์กดแชร์ ไผบ่มักก็เลื่อนผ่าน ฝากทุกคนเอาไว้ส่ำนี้ ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ให้ส่งข่าวมาใต้คอมเมนต์ เตรียมพบกับเรื่องราวน่าสะเทือนขวัญ น่าสะเทือนวงการหมอลำ เกี่ยวกับหลานสาวคนดัง หลานสาวหมอลำดังก็แล้วกัน สำหรับคลิปนี้ สบายดี